台湾看世界，来看南美洲的国家哥伦比亚中部一个城市举办德语的比赛，发生着恐怖的意外。在比赛进行的同时，这个木质看台突然间崩落来，至少有6个人死亡，超过200个人受伤。现场观众正紧张咧看场内斗牛的比赛，形象是哀声不绝。3层楼高的观众台倒落去，台顶的人拢纷纷摔落涂骹，部分民众惊一个赶紧走，牛嘛拢冲出来乌白撞，现场有够混乱。Estructuralmente, ya que pueden dar cuenta que es una estructura en guaduas, en madera. Estábamos, como digo, en el ruedo cuando vimos que en efecto dominó, cayó esta estructura. 哥伦比亚中部托利马这个省艾斯皮纳尔这个市，昨发生斗牛场看台倒去事件。依照真侪媒体报道，当时这咧举行斗牛比赛，有真侪民众来这参观。3层楼高的看台坐甲甜，台灯激动时，形象看台阵咧倒落去，造成真侪人受伤。代志发生后，当地相关的单位遂将受伤的民众送去病院治疗。一个受伤人想起了当时的情形，犹过会惊。De verdad que fue terrible, fue una tragedia muy desastrosa porque fue un viejo que verdaderamente nunca lo había vivido. 因为乡有遮侪伤患，当地病院嘛医未了。附近的2个都市遂派出救护车来协助，将受伤人接去因的病院治疗。有关看台倒去的原因，艾斯皮纳尔这个市的市长表示讲，已经开始调查。华视新闻看起来，赶快订阅我们的华视新闻 YouTube 频道，欢迎按赞、订阅、开启小铃铛，最新最及时的资讯要提供给你。